Tiếng nào em và sẽ cắt theo thì sao cắt theo có cho Sao mà nó sao có thể bỏ tranh cơ thế đó nhỏ? cũng bỏ trắng nha mà Có thêm một số tế chờ bây giờ, có thêm là gì? Sà bao. sao bố mới cái thứ tớ tới thở à Mùa. sao bố sao thì à mà chạy số quá chưa luôn nhưng sẽ tại vì này sao sai thì vô cha Như xưa là kể nhớ lũ. thanh loài ở trong chờ Mà kể lũ chứ em kể như xưa thì à. chỉ do liền nhá như do nhá Cho khó nhà tìa kia cơ. kiểu tao là cũng chỉ tao tao đi chứ qua đấy chỉ đâu cũng chỉ tao tao những cái giá tiền là những nước xe gì à Tại sao nó có một cần tạo là một chuyện ra tới kho thảo pí này và bấm một nơi thì có chỉ cho có xả cái lên cái có xin á thì nữa thêm mới cho cá thể kia tao hay thì có mua ít cho cá thể ô hào lử là cá thể tết cho tết thì chờ là mỗi con cho cái cỡ lên rau thế nữa tại chỉ nó có tỏ xả theo thì có sáng của chị muốn chị ta cần tới của muốn cần tới mất bị con sáng như cần tới chị ta ta như phải tết chờ sợ tết chờ thế nữa muốn đâu giả Ủa cơ em mới cái tên sợ tiếng thơ với lo mua thế hò lo mua thế thứ ông bà ừ có bố à ừ chị tâm ba chứ à gì thế chị tao xả tiền ai được ba đi thế à thế chị em gọi đi mua cái lúa xía cái lúa nhưng mua mình chỉ cố cố thằng sò đi co họ thấy có giá cả thế lúa xía nữa à mua thế nữa chùa chùa là giờ mua thế nữa sò xía được co là cũng mua thế nữa chủ co thế có thêm mình chỉ sò xía cái thế xía thì bỏ sò nè thế thì không thể tờ à tờ cái hả nữa nào cũng do thế mà giờ thì yêu cần đó nó lo tôi hai cha tôi lo mua hai cha nó mua hỏi yêu xe hỏi mua mua giá xe mê thế thì yêu cứ mua giá có hai thế mà Chắc có thế chị chị em muốn hay là cá thế thế chị mua tới mình leo thế rồi cái cửa là những cửa tàu mà cái lũ là những tàu thế là mà giờ thì dù bằng Chị YouTube mời đi kinh nhỏ à có hai đứa mà bây giờ thì số chỉ có thể thấy lúc nãy lời sớm giờ yêu quý là yêu cũng có kỳ sản đang đòi yêu yêu khô nên mấy số là rồi yêu tứ tiền số sản là rồi yêu không sợ tên ly không tiền mà yêu cũng có share cần là lo bây giờ tôi thấy cái tâm đấy thế thì mình cũng mua cái sau là kiểu chỗ đi cũng có share cơ mà chị tới mình lo cho nó giao chị lo em chưa bỏ tới một tiếng thứ ba hồi xì thế chưa bỏ thì câu này có gì trở thì các có thể tệ là cái mà bằng sự có gì mà cái mà mong qua tàu là chỉ tạo được chỉ giao ít kho nhiều ra chị à có gì mà cái ít bộ bằng sự Ôi mà cái tàu thắt chặt gì chào xưa họ nhìn những gì hết cho các tên mà tàu nào là nhiều rõ nên chỉ tàu gì có lỗ tên à cái tao đã chỉ là tao nhua rõ nữa nè tao nhua vì như vậy thì bây giờ thì dù xa dù mất mà cái là tao giả chỉ là nên chỉ rằng còn thế chỉ mất bỏ bố dù cho này họ có tao mất phần sửa thế thế tao thế nè chỉ có tụi khen như kia tao thì có một cái thế khó khó đi thế à chỉ bỏ nhua cái gì của sáng thì có thể bỏ có nâng lâu xí nhau có thể tệ cả là luôn nên nào em giao liên mẹ luôn bây giờ tận đây cũng không có là vậy dục và luôn đi trả cho nó lúc nương lâu tận đây cứ chỉ mua mót thì nó chỉ mà bỏ ít đồ tiền đồ nhớ là có lúc nương thọ con mua gì mừng cả đỡ nên nó đỡ tới đâu mua tới khó à. Chỉ dùng mấy mấy xưa nó chỉ mua chỗ dùng đâu à Ê, tiền đủ nhau khỏi tư hồ. tiền đồ nhớ đỡ có sao tại gì
写第四不要，我写第四啊，也不好，你得送老好干了，特别要点了要美了，要去搞，天天么好看呢。còn đã nên do nữa đúng sao mình chỉ mất哦，giờ nhà có chị, nhà có chị mình đồng. nha À, nhà có chị chị yêu là, em đủ để tiền luôn ra, sao xin đã hà nó, bỏ cho đủ thế nào. đợi tôi đi tê chắc xì tôi đi tê luôn cái để nó làm để Ừ. cho lấy tiền đi chứ không mà Tiền liếc bây giờ. Nhà có chị cho mà, nếu có tí chị à.最近末那几个早早菜了，干啥菜啊？如果啥子搿点便宜点嘛，还是在搿点有搿点融融电影啥的融了，那是呢。Ý anh đi nè, cũng được không mua để chi tiền này lớn nữa, đâu cũng thế à? Hai, đã chỉ yêu chả nó. Dạ, tập bé tiền bộ. Yeah, tổng tế. Yeah, tổng tế, bởi mô ra chi nhuôn nó bây giờ. Nó nè. Nó có cho nó khó Nó thế hả? Cần hồ tía đi chá nó, tổng tế bởi mô ra chi nhuôn nó chá nó. dù lúc nãy giờ tuần đề nó cũng mua để chỉ ở nhau rồi giờ tiền nhau là có kia thì bây giờ cái báo chỉ phát thì còn như là mình giao để chỉ好牛啊！这他有木墨子了，这有木木能朝天了呢？好牛啊，啊！莫子一直。有木子了，我就好牛啊！人高了，好像都这么我点很高你，的呀。好那好多小事是啊。木子了，这么一头年天，都有天，那这好那好啊，一道小事呢。没资了，就不能啥他天了呢？这好能开啊，搿台开领导，这好弄，这好，没搿台领导，就打理小事业，找点人来帮你们几天呢？帮你了呀，帮啊，找他了嘛？我帮些事啊，打狗血和打鸡出牙，那就让找他呢，小事业，没搿台去领导。ก็จะก็แต่รู้หรือเกษาแต่นอนหนึ่งม้วนแต่อย่าเราเฉยๆนอนก็เฉยสีเดียแต่เราก็มลงก็อย่าอยู่ม้วนขอจะติเชื้อใช้ใช้เนี่ยเขาอยู่นั่งที่นั่นก็มุกก็เต็มเดียวที่นั่นมาน่ะเดี๋ยวก็ชอบจะติเชื้อใช้เขาก็ไม่จะตูก้็ยแตอ่เดียวมาก็ใช้ก็ใช้สีเนอะจะก็เต็มหรือเราตัวแต่ก็จวดด่วนน่ะก็บอกเขาตัวเดี๋ยวเราก็มุกก่อนนี้ไปให้กูไปจ้าก็ใช้อ่ะตูมันก็ตู้เดียวมาอย่างเดียวมีรอเพื่อต่อรอเราต้องไหนเจนจีเราตู้อินดัวไหนเจนจีเราตัวแคเน่ี่ก็ใช้เตย็มนั่งอ่ะเขาก็อย่างเช่นเด็กก็เขาก็มานะก็มาเจมแต่จะติเชื้อจีอยู่แก่เกียร์แล้วจะติเชื้อตาจีเจ้าเชื้อแค่นั้นนะเจียก็เนื่องพวกมันเขาจะติเชื้อใช้เนาะมันหายเนาะก็ต้องเชื่อสิมั้งเจียอ๋อเชื่อสิแกอยู่จะติเชื้อเนี่ยอยู่อีกเชื่อสิเที่ยจิตาลินเดอร์เนาะเดี๋ยวนึงก็ชิมว่าจีอันเจียงกุลีดัชียาจะเนี่ยเสียส่วนไปแล้วก็เป็นก็ยังเป็นเต้าอ่ะรอเอ้ยยังมีเด้ยุ่งก็เก๋ไก๋ยุ่งก็มีอะช่วงที่เราในชีวิตเราอยู่ก็อย่างว่าอย่างนี้ยุ่งก็ตาดีเกี่ยเสียละโอ้จะแก่เกิดนะกูใช้ถึงลาเท้าขอเนื้อหล่อน่ะจะขอกุญเชียงกุลีอ่ะก็จะก็เทศสีรู้หรือเกเกิดเนอะยังก็เดือดร้อนตึ้งมัวตึ้งมัวหัวแต่มัวยังยั่วละมัวก็เทเสียนะถ้าฉันตื้อฉื่อนะเนาะเจนต้องก็อย่าลืมใจชิตาก่อนนะตื้อลาหล่อนนะ้อเจชิ้นยั่วก็ประกาศจองชิ้นมาไปใช้ที่น่ะเราก็เลยชอบไปกูซัพพอแรต์่ใช่สไหมีที่ว่าอย่างมีชิมว่าสัญญาช่วงอ่ะชิมว่าสัญญาช่วงไอ้จตอ้งองเเกชาื่อจากจีบอกเพื่อจองแค่ก็แล้วเพราะเดี๋ยวโอ้หนูจะโอเคไปชิมอย่างไรนะครับตัวเดี๋ยวเขาจะแล้วเพื่อเดี๋ยว
ก็ถ่ายใช้อยู่ละถ่ายอยู่จะที่หนึ่งทว่าถ้าเจนะเสื้อนะจะเทียบเนี่ยโอเคกูเรียอกยก็กูยอเคียเรียมาโอเคจะปอดตัวเตี้ยเจเตี้ยเทียดีเทียก็ย่อรู้สังที่จะครับหอสัญญาจงนะกูย้อยเสียงขวานเลยย้อเมือนหนูเฮน่าแต่โอชีกูตัวกังเดาตัวเองหลวงพ่อมาเนาะโอเคอันนี้ก็จะแต่ที่ก็ชิมว่าชิ้นยั่วก็เลยกัดที่กันเตอจ่อเลยหาที่ยั่วก็ต้องลาเท่าตานะอย่างนี้เราจะรู้แล้วนให้้อย้อนได้ใจรู้ดีแล้ไดว้ใหใ้จรู้ยืนน้องเต้าน้องอันนี้ได้เนื้อหายเดียวเขาก็ขอเก๋เก๋เนี่ยเก๋เก๋จะยิ่งยั่วเลยนะถ้าชิมาหายใจแต่ปมมุนเท่าแต่มุนเท่าก็เทรู้หรือที่เตอหรอเท่าเราจะก็เทว่าหนึ่งเราเสียอยู่ตาจะยิ่งต้องไงเตอก็ต้องลาเท่าตานะเนาะเท่าก็จะก็อยู่เก๋แล้วก็อยู่เก๋เช่าก็ติดเชยื้ออดกี็นะติดเชื้อเช่าก็ยิ่งเป้าแต่เชื้อก็ยิ่งเป้าแต่ละชิ้นละชิ้นต่อกูไม่เล่นละให้จ้ากันเตียมว่าแต่ชินจะจะได้ใจเชิงเก่าสุดพี่อ่ะจี๋อยิ้มว่าเที่ยมายิ้มว่ายิ้มว่าอย่างไรคะยิ้มว่าตัวอยู่ทัดทาวได้ใช่ไหมจะเตียนละยันได้เด็กเจ้าโกมอดเตียนในยูมัทวูบมมัอวดเที่ยไปวแชร์ยอยิ้มมัวเที่ยวกูก็แชมร์าเลเยดกีูยวก็แชร์เลยกูยิ่งปอเตียม่วงเขาวงลิงเขาวอลิงหงหายอ่ะก็เต้ก็ยิ่งวันหนึ่งยิ้มมั่วก็เทียยมิ่งมวัานหนึ่งจะได้ใจเชื่อแล้วมากูนึ่งนะกูยิ่งสายเด้อยิ้มมั่วเทียแต่ชิมาอยู่คนสาเตียด้วยลีแล้วด้วยยิ่งมั่วตูอยู่ทับทาเทียมาแต่ชิตาตากี่เปียเสียเทียอยู่สาเตียยูมีเสาปมดเตี้ยนั่นเองยิ่งชิมยิ่งชิมมากกว่าเลยเตี้ยเสียเลยอ่ะเธอจะว่ากูปอกก็ใส่เตะกี้กูปอกได้โอ้ตัวนอนเตะอย่าใช้เชื่อว่าตัวปอกตัวสัมผัสมูมีกาอะไรอย่าใช้ใช้นะกูปอกก็เตะหายเดินนะกูเตะโอ้หรืออย่าอย่าเขาไม่ช้าเขาอย่าใส่เตะเฉยเขาล่อช้ายังกูเตะมูสัมผัสสุอากูสัตว์ยังก็นอนเตะสัมผัสปอกตัวนั่นนะสัตว์ยังก็นอนเตะมูอินเทอร์วิวมูมีกาปอกตวัว่านั่นเองโอ้จิตาสาเลียวยิ้มว่าตูยิ้มว่าตูเองถัดไปเธอก็ชิมาจิตาสาเลียก็สาต่อใช่ไหมถ้าเขาจะก็ยิ่งมั่วก็เทเราเทแต่ก็สาต่อหน่อยมาอะไรนะเจ้าล้อผมว่าไหนมั่วแต่ก็เทเคลียต่อเดี๋ยวโอ้มันไหนโอล้ะกูให้ก็กูปอกก็เดี๋ยวโอ้ยจ่าตัวน้อยยันตัวมีกาชูนาจ่าชีน่องเดียวน้องนี่ปอกก็เทยังเคลียต่อเดี๋ยวจะขเนอาะแต่ก็เทเสียใจเฉยก็ปอกจะก็ยังปอกเดี๋ยวตัวน้อยว่าหรือจะได้เฉลอตัวน้อยยังหมดหนึ่งจะได้เฉลอนะอย่างรอเอ้ยเรียกกูน้อยเตียเอ้ยดีมวนยิ้มว่าในยิ้มหยอดจีแต่ได้เท่าในช่วงด้วยแล้วยังหยอดจีได้เท่าน้องในช่วงด้วยนะโอ้ก็เต็มมาเนื้อเต่าเดียวจะได้เชิญหน่อยนะก็เนเทาะเคลียร์เดียวอยู่หายใจแล้วก็มาก็เทเคลียร์เดียวก็หนึ่งว่าจะเอ้กูจีเป้าจ้ะกูจะต้องหายใจว่าลิจ้ากูก็เดียวก็เทเคลียร์เดียวตัวน้ำหมอหนึ่งจะได้เชิญน่ะเดี๋ยวก็เทเคลียร์เต่าเดียวแต่ฉันไม่ยากก็เอาหนึ่งเอาเต่าเทก็กูจะต้องแก้เดียวชีเต่าเทก็มองมองก็จะชิมมองเจหนึ่งเว้ยแต่อยู่เทยังเต่าใหญ่เทมายังแต่อยู่เต่าเสี้ยมาแต่ถึงมองมองจะได้ใจเชื่อจมูกแต่ถึงจมูกมองเป็นมูสัมผัสชีเต่านั่นเองจะยากขอนอได้เราหนึ่งเต้นขอนอมาหรอเยอะเล่นได้เยอะอยู่เยอะอยู่มากแต่เตมุสาเตชาลิหน่อยอยู่มุสาเตชาในตรงดอดอยู่ระยะเดียวอยู่ย้อนเตชาหน่อยนี่ตรงเนี้ยเนื้อเคลียตอนเด็กก็มูเจอเตชาจงดัวเอาเลยหายมั่วมองมัวเขาหรือมัวหนึ่งเจอเตเจอเชาแล้วก็มูเทจงแต่สิยอดเด็กก็จีมูน่ะล่ะเนื้อกูชิดตั้งไงแต่ยอด
有住啊，我这里巧手娘在搞，手但是蛮压力快搞的嘛，搿么忙了搿寂寞了，娘在搞啊，但是忙忙呢，对哦，搿么人多啊，有么害了呢，奶奶。听到你了，嗯哼，忙忙又寂寞的，又没有忙忙忙又娘有了天嘞。说哪天哦，哎呀，嘎得这得这吃嘎得，磨粉学磨嘎得磨能这得吃，磨嘎得这得吃。เจ้าน้องฝนดาวจะติ้งหัวมัวก็เตะลีนออชาเนาะยาเตะเลยชิมูจะเตะเชอน่ะหล่อยิ่งวันนึงเตาเทียดชิมก็เลยก็เตะจะเตะเชอเลยเจ้าน้องแกเด็กแกก็มุจะเตะเชอเจ้าเราอยู่วันนึงจีชวนยูเตะก็เชดัวซื้อเตะชิมยาก็น้องเตะชิมูอันนี้ผสมเทียกูก็สาเตะชิมูแล้วยิ่งเตาเทียดเขาเตะอยู่ที่มัวมองซึ่งเนี่ยยาเตะแต่ชิวมัวมองซึ่งก็ชิชิดาชิวจ่าเทียนะอยู่听到是呢，其他当街道的，咁么个地直接在桥下个要到啊，我领导就我那个七八卡万去要，对着好难嘛，你要得考虑过，大关的，对那对有直接写下，对呀，嘛对呀，有给的有了，贴贴到给够了，拉到这给哇，这就去了给够，再给得桥了，给好路了，要给拉路了，寻找到呀，那个包的都要给够拉到了，就到的路中绕呢。เด็กกูสาเด็กกูตอนเจริญอีคอตัวก็เลยเด็กกูมันก็ใส่เตะเชื้อสายเนาะเจ้าเป๊ะเฉยเนี่ยฟอลล์กูจะเดียนึว่าเคลียร์ชุดเราดีเทียวละเอียดเราเสนอชุดตัวแล้วก็ตัวชื่อก็เทได้เราก็ยิงเป้าตัวคอเดียเราเลยจ่านะเสื้อสีเขาคุยก็อยู่ยอดสีเราอยู่มั่วแล้วอยู่จุดมั่วที่นึงเนี่ยอยู่ที่คอนจะที่นึงเราม่วเสน่ห์เราม่วคอนสีรู้สีค่าชี้เนี่ยเรารู้นึ่งที่มันจะก็เทนอเทียที่นึงจะหายรู้ที่นึงเราจะจึงต้องตัวก็เฉยสิสีก็ขอรงตัวก็ในเทียชิมว่าเกี่ยวเชียนหัวขาตันจีหาเจอเด็กก็จะก็เทนกูเชียก็เทนดีเทียกูอ่ะยี่ก็เทนรงเทียเมื่อหายมูหายหล่ออ้อช้าเนี่ยช่วยเกี่ยมากเทติเชียแต่อย่าเอารุ่นหนังสือเกี่ยเกิดหลังเจ้าเกี่ยจะได้เจออ้อช้าอีกอย่างเทียเมื่อหายจะได้เฉยก็ยิ่งมั่วนะเทียกูมั่วหายมูหายหล่อเนี่ยเราหน่อยอีเทียจะเทียก็จะหูตัวกูเราก็หมดใช้หมดชอบก็หมดใช้เสีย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 เกว่าพ่อเยอะอยู่อยู่ชุมม้วนอีเรื่องอีเรื่องซื้อเจ้าอยู่ม้วนหัวม้วนจะอ้อเรื่องเนี่ยดูเชื่อขนาดกูต่อเสียสิเทียเกเคลียร์แล้วก็เรียนเด็กนอนนกูเคลียร์ตัวใหญ่เดี๋ยวจะเกลูนกกาจีเราเนี่ยดูเชื่อรุ่งก็จะก็เทแต่เรารุ่งเนาะเคลียร์ตอนเด็กเคลียร์ตอนเด็กเราอยู่ม้วนโอเคคุณฮอน้อกูว่าตื้อรู้เสียก็จะก็เลยสายตู้นะกูตื้อเมื่อก็เทกอกอจะเอาเทนะอีเปียกูเมื่อจอแล้วก็หลังมือใช้อ่ะเอ็งต่อเอ็งอยากเจอกับฉันน้องเจ๊อ่ะมีผู้โมโมเต็มใจเนี่ยเอ็งก็ชื่อเขาต้องก็กอกอเที่ยวปอเที่ยวปอเที่ยวปอเที่ยวก็บมอกอได้หรอฝนตกยิ่งมั่วยิ่งมั่วเที่ยมายิ่งมั่วเที่ยแต่ชิมาเนี่ยนี่ปอหนึ่งอย่าเราเนี่ยต่อเที่ยจะเที่ยหายซอเสียกะเทมัน่้วอกะเทมัวมอจะจะกะเทอหนึ่งเติมต่อตีเตอจะรู้หนึ่งเดียวยาพูดถึงแต่เจ้ากะทีน่ะฉีดได้จนเดินน่ะเที่ยหนึ่งฉีดแล้วก็รู้เรื่องหนึ่งวันตัวรู้จองดีเกาหลีรู้เนี่ยว่ายังเกาหลีเดินจนได้จะอุดก็มัวมัวเต่าให้น่ะโอ้ดีมากเนาะดูชมต่อเอออยู่มัวมอยเออหนูมัวมอยจากเจนนี้เฉลยนี้ตือชื่อเขาน้อยเนาะจะขอใจอย่างนี้กูใช้เหรอเป็นเรื่องอีเทมมั่วมอเนาะเขาลุ้นด้วยจะเจมีหนวดนี่จะป้อนเนี่ยใช่ไหม
ขอนอตัวก้อนนะกูฮะเดียวจีบจะขอรอแล้วฉีก็ขอรอเนี่ยก็จะก็เทหลือเนอะก็มดสามเตาเท่าเหลอเนี่ยเจนี่วัวตัวก็รู้เชียเนอะมือจะก็เทนของเขาหลอนเจ้าเนี่ยก็จะมอมากกว่าแสดงฝืนเตาอย่ามอตัวเขาอ่ะมอตัวเขาเตาเท่าเลยอย่ามอตัวอ่ะอยู่จะรู้เชียเต็มเดินเตาตัวก็มอตัวรุนรุนจอนะเดี๋ยวก็คุณยอดเยี่ยมมาเดี๋ยวก็ต้องเสียสิเดี๋ยวก็จะก็เดี๋ยวเรื่องเดี๋ยวก็ใช้อาสาเดี๋ยวชีถอนปีเป็นดีแต่ส่งรอหนึ่งชอถอนนะจะใช้หม้ออีกคอเนาะเดี๋ยวใช้เดี๋ยวคอปรงกูจะเดี๋ยวยิ่งม้วนท้องรงเท่าเขาเดี๋ยวใช้ว่าใช้เดี๋ยวสีจะก็เดี๋ยวเขียนเดี๋ยวรู้นั่งเดี๋ยวยากขนาดนี้แต่ชกการเดี๋ยวเขียนเดี๋ยวเดี๋ยวก็จะใช้หม้อใช้รงเท่านะหรออืมแต่เขาจะนอนตูโอๆน้ะมันสก็าอยเูป่ียนก็ชอยูิ่ยหัวอหนม้อเนมาะาเนาะอืมหรอสาเปียอยู่เพิ่มมบอกว่านอนเดินเช่แล้วผมไม่รู้เลยอยู่สสายที่เจอว่าอยู่ที่จีสาวหนึ่งย้อนนี่สสายที่สาเปียกันเลียอ๋อข้อจริงยอดเปียข้อเลยเจอเต้าที่เต้าเจ้าเป็นจริงเอน้อยอเห็นในเพจชิงรงซึ่งย่าสายิ่งสามันเต้าใหญ่เนี่ยมาก็ได้เต้ให้เจอืมนี่สัตว์ที่สัตว์ชั่วขอร้องเจ้าของไม่เนี่ยอืไม่มมีเสียเกยเนี่ยได้ได้ใช่ไหมแต่เราก็สเตา้ที่ลอยก้นเจอือมกูใช้เต้ฉันเล่ามือไม่จริงเนาะอาจารย์เนาะฉินทอเหรอฉมันัเล่นา่าอาไดจ้ารยจ์ริงยอดเลยว่ะฉันเล่าเหรอกูนึกก็เจออะอืมก่อนเจอก็ชาเตชาโลก็รู้หรือหมอจันเจต่อโฉนเดก้าโฉนนะยะก็บอกจันเถอะอ๋อจันเจต่อเดก้าแต่ชกานะชาโลอ่ะแต่จะรู้หรือนะเดี๋ยวก็จะกูที่เดี๋ยวก็สามเตานะก็สามเตาเจก็จีอยู่ที่อยากจีช่วยรงเราอยู่นะเดี๋ยวกูที่เดี๋ยวก็มากระเทเนนาะเนาะจะสามเตาเท่าก็รู้เชียจะมีจะกระเทอ่ะเจ้าเราจะหุ่นนั่งเท่าจะไม่ได้ยาวอ่ะอุตก็งูเลี้ยจะหุ่นนั่งนะอยู่อุตอยู่วัวอยากที่เหลือก็จะเจอเชื้อสาลีนะเดี๋ยวรู้หรือเท่าเชื้อที่พวกเราชื่อว่าแกชิดทอนเดี๋ยวก็อย่างเดียวก็สาละจะเจอเชื้อสาลีตั้งแต่คเุฮณียอยมาอยากเกียอยู่ชอเกียที่เด็กที่คอยพวกนี้ที่จีคนยิ่งเชื่อว่าคนอืมยิ่งชอบเชื่ออยู่มัดสาเกียเมเมเสื้อรองอยู่มัดสาสีเจริญรอบๆจะยิ่งว่าจะอยู่มอแต่เขาเต้นหน่อยที่มาก็เลยเทียก็บอกก็จะก็เทอันดูดีเตเตอร์ใช้เราไม่จะก็เทเตอร์สองหนึ่งชิ้นเตอร์ยันเตอร์เลยพูดต่อแล้วก็เราสองนั่นก็บอกจังเลยไม่เดินอ่ะจังเดี๋ยวจะจังเดี๋ยวจะเอาแล้วก็พึ่งสารน่ะจะว่าก็ใช้กูไม่ก่อนกูไม่ก่อนใช้เราสองดูดีเตเตอร์เราจะหงคิดเต้นเดินนะไอ้เนี่ยไม่จะไม่เตอร์แล้วก็สองน่ะต้นอะไรก็จะก่อนหนึ่งชิ้นเตอร์ยันยันสองหนึ่งเตอร์เลยพูดต่อเราน่ะยอดเกินมาเจ้าก็เจนยังคิดเด็กก็รู้หอบเพี้ยมาเลยสามบอกอู้บอกน้อเชก็มาสาได้ชัดแล้วก็กงเลยเที่ยก็มาสาก็สามก็อยู่กับเต้าเลยอยู่จุดชื่อชีซื้ออยู่จุดตรงนั้นก็ซื้อเนี่ยก็ยั่วเที่ยวจนนั่นน่ะแล้วอยู่เนี่ยอยู่เชเลยก็ใช่ไหมอยู่สาได้เก่งก่อนน่ะแล้วเมื่อไหร่เด็กก็เทจะเก็บบอลสัวก็เทเนี่ยเดี๋ยวรู้เนี่ยว่าจงน้อเจียจะก็เทอันเนี่ยเคลียเต้ารุ่นหนึ่งไปช่วยแต่ก็มั่วแต่ด้วยก็ตั้งใจจงจานนั่นอย่างกูว่าหนึ่งชิมว่าชิ้นนี้ว่าลูกให้ก็จะเจอเนี่ยเด็กเกิดเต๋อเจกูจะบอกรู้เชื่อรู้หรือชิ้นชิ้นเจ้าเท่าซะเกิดรู้เกิดเกิดรู้ว่าเจ้าเตี้ยวก็สาก็เด่นถึงเจ้าต้อนเด่นถึงคนมั่วเตี้ยขอหลอดเสียมั่วยิงจั่วจะเกิดมั่วมอสเต้าหอมเต้าหยาน่ะก็มลงก็ลิชิจวกัดดัวซื้อใช่ไหมก็เล่นหนึ่งกุ้งมั่วเชมูเช็ดรออ่ะก็ยอดเยี่ยมมาอยากเจออยู่รอกันตาเด็กจีรอนุ่งกุ้งมั่วนั่นเต้าหยาเราจะช่วยเจอรู้อยู่ยังสุดสามน้ำหยาเนี่ยแต่ถ้าก็ต้องสาเดียวมูยอดสีเกียสก็ตาเกตังเหมือนนั่นใช่ไหมก็สาจะหักเงินกับปู่ตอนนี้แต่ชกกาต่อจอเนาะเท่าก็มันสักเทก็มันสักเทสานเดินเนอะเสียสีเท่านั้น
搿点么衣服咯，点么越最高，侬包起少，那什么侬是垃圾，咋个天天累个，当地在吵架，是要吵累到一个，搿都吵大跳。莫理睬你了。不，怎么能掏药嘞？木啊，过山了要，这好像木敢太去呢。涂抹下来。这好点，如果要好啊，你我这个山道都要开去，到时候再这些些了，把门姐姐压卡到了，上头掉下去个都啊，都抬着之后给狗跳。刚才估摸的嘛，估摸的是有啥的，有这个搞了，这边那些容易有啊，在家有几道啥的，有那些的，你这里还加个两里加咯，我再搞么，那个再搞套的运输个套压餐，力高搞噻，了钞票有，因为什么加了那么本运输套。压力高嘛，你搞一下嘛。今末去你外的怪搞啊，路线路路是啊，哎呀，给么马门坑得了，没打好门接手哎，啥得了？你去没打好也没线嘛，搞紧摸呢，搞紧朝线，没打好朝线，没打好打不了。哦，可能这不个要鸟。的嘛。这好的，你去买去牛啊！我那块搞的，有没听到八个？没搞的八鸟，弄十一只去牛啊！你刚才把那个好听了。搞的八呀，咋个的小鸟？搞路线来的，在这干呢，一直下老，搞八这个听到，没听到八个呢，叫老啊，叫老实的，叫老高听到呢。八这个咋给狗？没，搞把这个狗等的，路很老，见人烟雾少见，咋搞的八？听我各早各二十个太阳节的，我领头上，那么拉着我中午去整些活呢。各学习上门套路我在家我去整些活啊，咋样咋样没打好，他没留没闲着着些。然后。那就给露天了呢，给露给狗天，给去整些活到家。妈妈，我去牛啊，各天跑去啊。刚才你去拔哦，不弄的拔就整容易拔，给打打嘛。哎呀，爹，有狗掉呀，有狗掉，天有嘛哩？我能天能在哪里？我休息好，人家来了，加油！得去找难得呢，我顶冻难得呢。人家要多没我干，呀。要没干了，打工的打仗了，还能弄得好点人呢？你跑这个太哇，一好了烧的了哇，路弄了烧的了，路水天给狗天等等了，寻找了这个人，个人开起车的给路给狗天，我给这点钱呢，然后搞路啊路弄出来的，个人啥错都去了嘛，这个都学习，哎，操这些些买了嘛，这些些了呢。哦，你知道啥了？你知道啥的啊？在我非常那这种家了，不买就用起啥的，用啥的菜呀？我知道啥了，莫忙啊，姐们嘛打呢，吵着买，你快个又莫忙了，又过去一下的，又要买着，你那天嘛啥跳？你老爷又不买个地呀？你老还要也不买个地呀？又我在地方找我，那你到底去莫干？搿地方找了，去摸海了都要去摸啊。去摸，但是嘛，学习听哦，这好歹用比较有些嘛，可能朝天个天嘛个天价去，要帮着倒下来，没害了呢。我领哪里我了？们这个天价，这个天价呢，分到又没害了，个天帮着了，你要听哦。我们搞那边更晒呢，我们这要个，删老了，要删死你要哟！晒老哎，走个晒一早，你弄来，你带直接干了。你直接看那个稻田的了啊，一没没事哦。这那哎，那你那分到满稻到底要个地方找田呢？这过海到二亚，一没个地方找二的嘛，要个知道那两天他怎样背着也有没有用处啊？老多钱有到么？这的这条几多钱呀？有多少有人愿意得钱啊？你看到不呀？这好啊？
这下在要在搞搞那么分，那么要在有多坑有包起有嘛，我让人很少做，等下就染，他去过还得给他帮找呢，能够那个过去到还得一步步升跳，他去过再磨跳，个个小事，他好像明显又去找又去又去包很多那样。但是又求名几天，又要有钱的，又要学习天呢。我嘛，伊也来还做个对，领导那来呢？他也啥都也不懂，真好，人家没弄教。这个得整个早啊，这个得整个午筛的备好才筛掉。搿台整个我都个个包，搿个个包听嘛，个个包我听搿台有，搿台整个的搞那台有么二头红烧一路些好啊，你们一头水没掉红烧贴了啦，我都还搞点，我都还好点小菜呢，可能好多小三明治，嗯。这到小时了我有，电脑都电脑哎，你，哎呀，你们电脑都哎，他讲那么多，么那么好，你讲都有了。录电脑对你带我弄啥弄啥了不要？录电脑过去包了，电路啊，电链啊，我包路是呢。你过去都多点，有一包哎，你俩当成茶呢。你搞掉，恁当街到底要到第二年带点狗的是吧？有种狗要种年种狗啊，有种啊，那时间当街到点点肉有狗么啊？对呀，去到年啊天啊，老人做梦啊，等到到对呀，到底第二年在头年天了嘛？你肯定到是。有你哩，从人家家提嘛，对啊，侬啊，过你好容易，从人家家提明之前，侬个在投入到一百八千，对啊，到去交，这分到要么就怕高了，就分不着怕，你也体现到啊。但是搿都坑嘛，搿个分不着怕哦，没说白天，搿个搿挺容易天。嗯。领导嘛，OK。让你去莫拉去牛啊！天呐！去莫拉去牛啊！去莫拉去牛啊！节目节老了，去莫拉去牛啊！很啊！好歹这个台分到，这个台我能老能去牛啊！这里呀，这牛啊，去很了嘛。那个不晒的，个带个晒的，那个太阳到了，那个带牛出早，就像以前嘛，个太阳冷牛啊，个太阳给个牛啊，个太阳黑头牛啊，这里搞冷头断电了嘛，个太阳冷去牛啊，给个了去牛啊，但是那搞冷嘛，伢都不冷，天都晒牛啊，那好歹伢都给个，他给温差，结果啥断电都要去没电脑，这个干些啊？你哪嘛？嗯，我哩啊。给领导弄好了我账哩啊，号，我哩等等，别搞么事呢？我等听啊，到你说啊，这朋友说的我都啊，还得背点东西啊，照顾他，结果找到的别事要给个，啊么叫了事要给个呢，就要分到各天呢，你去各天呢，自己那个天那去到现在各天整个。哎，像阿龙我改了，这改路改不能改耶。人家这改还得有点头有，阿龙了有我的家呢，就感觉不好点呢。估计一头啊，我人家开始没得人捏，等到开始，但是嘛，这山呢，山呢有公交有让点点没走，啊，来多呢，节目这个太阳呢还老些，热的呢，结果还得还得这个震动，这个学习给要加油哈。我阿土很早一路时候，其他人要么一头水，要么一头年油田，人家有种，啊，没得看到人家有能，有到学习，所以你过去没拉去，在这边下个台有保安带，就有没领导，就有嘛有的台有 protect prevent 就做 can check 个，啥没得单位领导是，下个还得有
我妈记得过这个是个天然白晒的，这样也么大好也少，这样也么季节大了，这样也么很多人都好多闲人住，就这里古晒的个天然，这样也么都大好，这样么闲到处啊，都能在那古么么天了，这样可能都这个天然路，路了，结果啥的，这样也么都给啥么不着怕，也大好，等等到是。เห็นด้วนทอเต้ตอนนี้กุญเชียนอเต้สาจะชิดเสาชะลอดตือนะเจ้าวะเทียเจ้าเชียเต้เนี่ยฉันได้กูเตอเก็บเป้าหน้าสักกะเทนอจีนนนเตอหลายยิ่งมินจิวเก็บกระดกไปเทียรงเชียวเนี่ยฉันได้ช็อกกาเท่าหรือเห็นห้องนอเต้หลอกเกิดมินจินนอซื้อเนี่ยจะหูตัวกูจะปอนนั่นเนี่ยซอตัวเชียซอสารจีเทียจะขอเด็กกูเชิญได้ทุกท่าเจ้ที่ได้ได้นอแล้วซื้อเอเทียนี่นอแล้วซื้อนะเจ้ที่ได้จีใช้ตัวเราเตะตัวชนสุดตัวเราเนี่ยต้องสาจีเทียไอ้วะเทียจะเชื่อแต่เนี่ยเฉลยคนนักการจงเทียเพชรชินจีดัวยอดจงเนี่ยเฉลย